พี่น้อง ปิดฤดูกาลไปเรียบร้อยแล้วดิ ระเบียบวาทะศิลป์ พี่น้อง ซุมเจ้าเห็นมาลัยเต้ายองบ่ ป๊าด เป็นตาอ่อนซ้อนอีหลี บางเพจบอกว่า ล้านแตก พะนะว่านะ เพจลำเพลินบอกว่า มาลัยไม่แผ่ว หลักล้าน เต้ายองปลื้มแม่ๆ แฟนคลับ คอยสนับสนุน พี่น้องเอ๋ย แต่ว่าข้อยไปเห็นมาลัยนี่ก็หลายอีหลี แต่ว่าเต้ายองบ่ทันได้โพสต์ว่าจำนวนเท่าไหร่เทื่อ แต่เขาเจ้าก็เชื่อว่าหลักล้านแน่นอน มันหลายอีหลี เพราะว่าสิเป็นมาลัยห้อยเต็มฝาเฮือนนี่ แล้วก็เป็นช่อเป็นช่อ พี่น้องเอ๋ย อุ้ย เอฟซีอุ่นหนาฝาคั่ง บรรดาแม่ๆ นี่ หน้าเวทีใส่หมวกสีส้มๆ นั่นแหม อุ้ย หลายคักหลายแน่เด้อมื้อนั้นน่ะ โพดโพบักโมบักแตงบักอึบักโตน ไม่แผ่วจริงๆ สำหรับเอฟซีของเต้ายอง แม้นว่าจะมีศิลปินหน้าใหม่เกิดขึ้นเยอะแยะมากมาย ไม่ว่าจะเป็นหมอลำก็ดี แดนเซอร์ก็ดี ศิลปินไหนๆ ก็ดี แต่ว่าเอฟซีของเต้ายองไม่เคยแผ่ว ล้านแตกเหมือนเดิม พี่น้องเอ๋ย แล้วก็มาถ่ายคลิปแล้วก็บอกว่า เจอกันในไลฟ์สดนะครับ ขอบคุณกำลังใจวันปิดวง พะนะว่า แล้วก็มาชี้แจงในไลฟ์สดในต่อๆ พี่น้องเอ๋ย อุ้ย หลายคักหลายแน่ บัดนี้พ่อเอกก็มาเว้าเนาะ แล้วก็มาเว้าถ่ายรูปคู่กันกับเต้ายอง ถ่ายคลิปคู่กันกับเต้ายองนั่นล่ะ เทิงเว้าเทิงสิไห้ พ่อเอกนั่นน่ะสะอื้นไปนำ บ่นึกบ่ฝันว่าเอฟซีสิมาหลายปานนี้ พ่อๆ แม่ๆ แฟนคลับสิมาหลายปานนี้ เพราะว่าศิลปินเกิดขึ้นใหม่ก็หลาย บัดนี้อีกอย่างหนึ่ง ดีใจนำลูกชาย ลูกชายเต้ายอง แต่ก็คิดว่าเอฟซีบ่น่าสิมาหลายปานนี้ บ่นึกบ่ฝันว่าสิมาหลายปานนี้ เนื่องจากว่าเต้ายองนั่น ด้วยบุคลิกของลูก มาจากครอบครัวที่เอาใจคนบ่เป็น พะนะว่านั่นน่ะ พ่อก็ได้บอกได้สอนหลายเทื่ออยู่ ข้อยก็ว่าเป็นลักษณะของเต้ายอง แต่ก็เป็นรูปแบบที่น่ารักนี่ ข้อยว่านั่นน่ะ ศิลปินบางคนก็เอาใจโพด แม่ครับ แม่ครับ จังซั่นจังซี่ หวานโพด ศิลปินบางคนก็ได้ เต้ายองแล้วก็เป็นลักษณะของคนเจนใหม่ไง ลักษณะใหม่ สิไปเอาอกเอาใจเลียแข้งเลียขาหลายก็ โอ๊ย มันบ่แม่นลักษณะของเจนใหม่ เจนใหม่ก็สิเป็นจังซี่ แต่ว่าพ่อเอกก็เคยบอกหลายเทื่อว่า หลายคนคงจะเห็นพ่อเอดุว่าซั่น พ่อเอว่าน่ะ เพราะว่าอยากให้เต้ายองนั่นดูแลแม่ๆ แน่ ดูแลให้ทั่วถึง เต้ายองแล้วก็มาขอโทษว่าคันดูแลผู้ใดบ่ทั่วถึงก็ได้ พะนะว่า เนื่องจากว่าคนก็หลาย บัดนี้กัน มันอาจสิบ่ทั่วถึง พะนะว่านั่นน่ะ งานมื้อนั้นก็งานหลาย ได้แล่นจากงานนั้นไปงานนี้ แม้กระทั่งว่าปิดวงระเบียบ 27 น่ะ 28 ก็ไปรับรางวัล รางวัลอิหยังก็อันสมาร์ท อ่านว่าจั่งใดภาษาอังกฤษเนี่ย Business ติพี่น้องเอ๋ย อ่านบ่ถืก ขออนุญาตบาดคำ Smart Business Influencer Award 2026 พี่น้องเอ๋ย หลังจากรับรางวัล 28 ปุ๊บ กลับมาเลี้ยงขอบคุณของทีมงานระเบียบอีกบัดเนี่ย แล่นใต้แล่นเหนือ ลางเทื่อลาวก็เมื่อย ลาวก็ดูแลแม่ๆ บ่ทั่วถึง ลาวก็กราบขอโทษขออภัยเด้อแม่ๆ ทั้งหลายปานนั้น ลาวก็มาโพสต์เด้ ผู้ใดเดินทางกลับ ขอให้เดินทางกลับโดยสวัสดิภาพครับแม่ๆ มินิการใกล้ค่อยพบกันใหม่ครับ ถึงจุดหมายปลายทางทุกคนนะครับ ว่าซั่น เต้ายองพี่น้องเอ๋ย ลักษณะส่วนตัวลาวอาจสิบ่เป็นผู้เว้าหวาน แม่ครับ แม่ครับ จังซั่นบ่เป็น แต่ว่าข้อยก็ว่า ส่ำนี้ก็พอดีพองามล่ะพี่น้อง อย่าสิเอาหวานหลายนั่นเถาะ หวานหลายแล้วคือจั่งไปล่อเอาเงินผู้เฒ่า ลางเทื่อข้อยว่านั่นเด้อ ส่ำเต้ายองนี่ล่ะ พอฮักพอดีพองามล่ะพี่น้องเอ๋ย นี่ล่ะ นี่ล่ะ มาอ่อนซ้อนมาลัยเต้ายอง ล้านแตกแน่นอน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ